今日带大家来到全香港最大的嘉兴超级市场。自从新蒲岗和深水埗的分店因为不同的原因是各自都没做之后，油塘这间分店就成为了新宠儿了。因为它就在油塘地铁站一出，经过大本营商场之后，来到这里太兴这个位置，转出来这个玻璃门，一直沿着这个楼梯下来，见到高超道，望到对面就见到嘉兴超级市场在对面的啦。这里除了有一间几乎是全香港最大的超级市场之外，还有一间叫做六记烧腊店。他们售卖的烧味饭都是很抵的，好像手撕鸡半只45元，烧味单拼饭和双拼饭都是25元，最贵的四宝饭都是35元。咁大家喺呢度 shopping 完之后，觉得肚饿都可以买个叉鸡饭翻屋企依肚仔啦。讲咗咁耐，仲等咩啊？即刻入嚟睇下有啲咩抵买嘅嘢先啦 ！Let's go！ 喺我哋开始呢条片之前，如果中意我哋嘅介绍嘅话，记得俾个 like、comment 同埋 share， 记得订阅埋我哋嘅频道啊！如果想了解多啲嘅话，可以 follow 埋我哋嘅 IG TVB。好啦，我哋即刻开始。我哋由正门入到嚟呢度，成条走廊咧都系做紧一啲特价嘅产品啊！咁当然啦，佢哋都系就嚟到期，所以价格咧都会比正价平好多。咁我哋之前介绍过就嚟到期嘅产品，其实都仲可以食用嘅，咁就可以减少地球嘅资源嘅浪费，自己又可以用一个比较平嘅价钱购物啦。我哋一齐睇下又做紧啲咩特价先。卡夫奇妙酱443ml系13元。咁就最適合呢而家配搭氣炸鍋烹調出嚟嘅食物啦。咁佢呢就係今年11月先到期。韓國北道翁微波爐叮叮飯，辣雞味同埋漢堡牛排味呢就10元，今年12月到期。太古特級天然原糖12.5元，下年2月先到期。日本白蛋30元两排，都是今年11月到期。利宾纳克加仑子软糖12元两包，今年12月先到期啊。盒装咖喱屋8元，下年2月到期。仲有呢个无灰咸蛋16.4元。咁呢啲咸蛋嘅好处呢就係唔使刮灰呢刮到周围都係呀。咁我哋睇完呢啲呢特别嘅推介特价产品之后呢，就算呢唔係就嚟到期，其实佢哋个价呢都係比坊间一般平㗎。咁我哋再一齐入嚟睇下啦。泰国阴阴公仔捞面20元五包装嘅呢，是分别有好像这幅图的肉蟹捞面和另一款龙虾捞面。日清 UFO 炒面制19.5元，分别是有日式酱汁味和辣味增味。泰式金边粉7.5元一包。黑青螺泉粉挂面7.5元，同埋当归手工面都系7.5元。美极欧陆滋味薯蓉杯16元，哇！一杯16元，好似比起食杯面仲贵喎。不过咧，食薯蓉又系另有一番风味嘅。呢度咧都有好多款唔系咁容易可以揾到嘅酱汁啊，好似呢个羊肉酱咁样咧，10.5元。嚟紧咧秋冬天又啱食啦，麻辣烫即食酱19.5元。李锦记港式卤水包24元，哇，好似第一次见喎。佢咧入面系有3包唔同嘅酱料，俾你分阶段咁样烹调一锅卤水拼盘，又好似几方便喎。李锦记叉烧酱包24元，呢一款咧又系入面咧有4包嘅酱料，后面咧亦都有说明教晒你点样循序渐进咁样腌制叉烧，自己叉烧自己煮，咁就唔使咧全部酱料咧都要自己买一支翻嚟，
下次又唔知几时有机会会再整，咁佢一包就搞掂晒啦。咁呢度罐头嘅种类咧都系有好多嘅，价钱都几抵。天龙豆豉鲮鱼20蚊有两罐，好斩笋片回锅肉10.5。植物做的午餐肉是20.9，是马来西亚制造的。四川麻辣火腿猪肉11.5。还有超多种类的零食啊。基本上呢这里是有几条街呢都是摆满各式各样的零食啊。四周棉花糖7.5。伊华棉花糖11.5，同埋呢一只好特别嘅雪糕棉花糖咧，都系9.5。香港制造嘅蝴蝶牌腰果168g 46蚊，分别有咖啡腰果、麻辣腰果同埋番茄芝士腰果。哇！呢一款香港制造嘅腰果咧，又系第一次见，番茄芝士味咧非常吸引啊！椒盐味虾片9蚊，沙爹蚕豆11.5。呢一款抹茶窝夫同埋黑糖味嘅窝夫咧18.5。芝士味饼17.5，举若啫喱都系12蚊。仲有各式各样唔同品牌嘅茶叶，日清粟米脆片早餐咧都系14.5咋。桂格即冲燕麦饮品12蚊，分别有原味、朱古力味同埋莓果味。雀巢 mega 雪条4支装40蚊有2盒，雀巢新出嘅3款雪条咧都系8.5咋。分别是有草莓白提子味的蝴蝶雪条、朱古力混妮娜的熊猫雪条和西瓜味造型的雪条。Dryas 800ml 的雪糕65蚊有2盒，还有很多个味道选择，好像曲奇忌廉、士多啤梨、朱古力和杏仁等等。这里的饮品类呢都是非常便宜的，这里有几款罐装饮品呢全部都是6蚊，100% 纯椰青水、名古屋香烧牛鱼、杏仁露、芒果牛鱼同埋苹果牛鱼。呢啲咁大支装嘅韩国果汁1.5公升嘅都系20.5。维他蜜糖柠檬茶青柠茶20蚊系有2排。果然是茶呢都是20蚊2排。维他盖斯堡呢是19蚊1排。维他港式奶茶40蚊2排，是石兰红茶来的，分别呢一个有原味和一个是特浓茶味。今次同大家来到嘉兴，一次过睇咗咁多抵买有咁多款的选择，找不找到啱你哋的心水呢？好啦，去到最后，唔知大家又中唔中意我哋今次嘅介绍呢？有兴趣嘅观众不妨喺以下留言啦。好啦，唔再讲咁多啦，都系嗰句，中意我哋影片嘅观众记得 like、comment 同埋 share， 订阅埋我哋嘅频道 ，subscribe 埋，记得揿埋钟仔，有新片就可以抢先睇。如果想了解多啲嘅话，可以 follow 埋我哋嘅 IG， 拜拜。